అందరికీ మరణాత. ప్రభు యొక్క కృపా సమాధానం మీకు అందరికీ తోడైనగా ప్రార్థన చేసుకుని దేవుని స్తుతిద్దాం. తెలుగు క్రైస్తవ కీర్తన నుండి 2వ పాట పాడుకుందాం. అనాది పురుషుండైన దేవుని ఆరాధించండి, అనాది పురుషుండైన దేవుని ఆరాధించండి. ఆనాది దేవుణ్ణే, ఆనాది దేవుణ్ణే, అనంత దేవుడై ఉండే అనాదిని, అనంత దేవుడై ఉండే అనాదిని, అనాది పురుషుండైన దేవుని ఆరాధించండి. ఓ కండే దేవుండు, ఓ కండే దేవుండు, ఒంటరిగానే ఉండే అనాదిని, ఒంటరిగానే ఉండే అనాదిని. ఎక్కువ మంది అయినా, ఎక్కువ మంది అయినా ఎవరిని గొల్వవలెనో తెలియదు ఆందోళన, ఎవరిని గొల్వవలెనో తెలియదు ఆందోళన. అనాది పురుషుండైన దేవుని ఆరాధించండి. పాపము నరులకు, పాపము నరులకు పరమాత్ముని మరుగు చేసెను అయ్యయ్యో, పరమాత్ముని మరుగు చేసెను అయ్యయ్యో. పాపులందు చేత, పాపులందు చేత పలువిధ దేవుళ్ళను కల్పించిరి విచారం, పలువిధ దేవుళ్ళను కల్పించిరి విచారం. అనాది పురుషుండైన దేవుని ఆరాధించండి. గనుక సర్వంబునకు, గనుక సర్వంబునకు కర్త అయిన ఏకా దేవుని కనుగొనుడి, కర్త అయిన ఏకా దేవుని కనుగొనుడి. కనుగొని మ్రొక్కండి, కనుగొని మ్రొక్కండి అని బోధించుచున్నాము శుభవార్త, అని బోధించుచున్నాము శుభవార్త. అనాది పురుషుండైన దేవుని ఆరాధించండి. ఆకాశము భూమియో, ఆకాశము భూమియో లేక ముందే కాలము దూతలు, లేక ముందే కాలము దూతలు, లేక ముందే దేవు, లేక ముందే దేవు, లేక దేవుడై ఉండే గంభీరం, లేక దేవుడై ఉండే గంభీరం. అనాది పురుషుండైన దేవుని ఆరాధించండి. అనాది దేవుణ్ణే, అనాది దేవుణ్ణే, అనంత దేవుడై ఉండే అనాదిని, అనంత దేవుడై ఉండే అనాదిని. వన్నత ఇంకొక పాట పాడుకొని దేవుని స్తుతిద్దాము. యూదా రాజసింహం తిరిగి లేచాను, యూదా రాజసింహం తిరిగి లేచెను, తిరిగి లేచెను, మృతిని గెలిచి లేచెను. యూదా రాజసింహం తిరిగి లేచెను, తిరిగి లేచెను, మృతిని గెలిచి లేచెను. యూదా రాజసింహం యేసు ప్రభువే,
యూదా రాజసింహం తిరిగి లేచెను, నరకాశక్తులన్నీ ఓడిపోయేను, ఓడిపోయేను, అవన్నీ రాలిపోయేను. నరకాశక్తులన్నీ ఓడిపోయేను, ఓడిపోయేను, అవన్నీ రాలిపోయేను. యూదా రాజసింహం తిరిగి లేచెను, యేసు లేచెనని రూఢి ఆయెను, రూఢి ఆయెను, సమాధి ఖాళీ ఆయెను. యేసు లేచెనని రూఢి ఆయెను, రూఢి ఆయెను, సమాధి ఖాళీ ఆయెను. యూదా రాజసింహం తిరిగి లేచెను, పునరుత్థానుడిక మరణించడు, మరణించడు, మరన్నాడు, మరణించడు. పునరుత్థానుడిక మరణించడు, మరణించడు, మరన్నాడు, మరణించడు. యూదా రాజసింహం తిరిగి లేచెను, యేసు త్వరలో రానయ్యున్నాడు, రానయ్యున్నాడు, మరలా రానయ్యున్నాడు. యేసు త్వరలో రానయ్యున్నాడు, రానయ్యున్నాడు, మరలా రానయ్యున్నాడు. యూదా రాజసింహం తిరిగి లేచెను, తిరిగి లేచెను, మృతిని గెలిచి లేచెను. యూదా రాజసింహం యేసు ప్రభువే, యేసు ప్రభువే, మృతిని గెలిచి లేచెను. దేవుని స్తోత్రం కలుగుగాక. హల్లెలూయా. మరణాత. వాక్యం చదువుకుందాము. ప్రకటన గ్రంథము మొదటి అధ్యాయం 18వ వచనం. ప్రకటన గ్రంథం మొదటి అధ్యాయము 17-18 వచనాలు చదువుకుందాం. నేను ఆయన్ను చూడగానే చచ్చిన వాని వలె ఆయన పాదముల యొద్ద పడితిని. ఆయన తన కుడి చేతిని నా మీద ఉంచి నాతో ఇట్లా నేను భయపడకము, నేను మొదటి వాడను కడపటి వాడను, జీవించువాడను, మృతుడినైతిని గాని ఇదిగో యుగాయుగములో సజీవనై ఉన్నాను. మరియు మరణం యొక్కయు పాతాళ లోకం యొక్కయు తాళపు చెవులు నా స్వాధీనంలో ఉన్నవి. దేవుడి పరిశుద్ధ వాక్యాన్ని దీవించి ఆశీర్వదించును గాక. ఆమేన్. క్రమం జరిగించుకుందామండి. దైవలక్షణాలు స్తుతి. తండ్రి అయిన తండ్రికి, కుమారుడైన తండ్రికి, ఆత్మైన తండ్రికి, ఆది అందు ఇప్పుడు ఎల్లప్పుడూ యుగాయుగములందు ఉన్నట్లు ఘనత, కీర్తి, మహిమ, ప్రభావములు ఆయనకి కలుగును గాక. ఆమేన్. వెలుగైన దేవా, సూర్యచంద్ర నక్షత్రములకు వెలుగునిచ్చినావు, జీవులలో కండ్లకు వెలుగునిచ్చినావు. అందువల్ల కృతజ్ఞతతో కూడిన వందనార్పణలు అర్పించుచు కీర్తించుచున్నాను. నాకు శరీరం అనుగ్రహించిన దేవా, నీకు స్తుతులు. ఈ శరీరము పాప శరీరమైనందున దీనిని పరిశుద్ధ శరీరంగా మార్చుచున్నావు. తుదకు నాకు మహిమ శరీరం ఇచ్చి నీ వద్దకు తీసుకుని వెలుదు గనుక నీకు మహిమ, ఘనత, కీర్తి, ఆర్భాటము, సంకీర్తనము కలుగునుగాక. దేవా, నీ దివ్య లక్షణములు దేవదూతలకు మనుషులకు ఇచ్చినావు గనుక నీకు ఆర్భాటము కలుగునుగాక. మరియు సృష్టిలోని వస్తువులు పరీక్షించిన నీ సుగుణములు అందులో నున్నవి గనుక నీకు మంగళ స్తోత్రములు. ఆమేన్. సూర్యుండు పువ్వులకెంతో సొగసైన రంగులందు సూర్యుండైనట్టి యేసు శుభగుణములందు, సూర్యుండైనట్టి యేసు శుభగుణములందు. సైతాన్ని ఎదిరించి సూత్రాలు చెప్పుకుందామండి. ఉత్రేక దేవుడైన తండ్రి, సాతాన్ని ఎదిరించాలని వాక్య గ్రంథంలో రాయించినావు. ఇదిగో ఇప్పుడే నీ సన్నిధానం ముందు వాటిని ఎదిరించున్నాము. మా ఎదిరింపుల వల్ల సైతానికి వేదన, నిస్సత్తువ కలిగించుము. మా ఎదిరింపుల వల్ల నీకు మహిమ, సంగములు జయము కలిగించుము. దయగల తండ్రి, సర్వశక్తిగల తండ్రి, మేము సాతాన్ని ఎదిరించుటకు నీ సర్వశక్తిలో నుండి మాకు శక్తిని దయచేయము. శత్రువు బలమంతటి మీద మీకు అధికారం ఇచ్చున్నానని లూకా 10వ అధ్యాయంలో రాయించినాం.
కాబట్టి మా తండ్రి అధికారులను మేము వాడుకునే కృప దయచేయమని ప్రభు నామంలో వేడుకొనుచున్నాం. సర్వలోకమును సృష్టించిన సృష్టికర్త అయిన తండ్రి యొక్క నామంలో, సర్వలోకమును రక్షించిన రక్షణకర్త అయిన యేసు ప్రభు యొక్క నామంలో, సర్వలోకమును ఆదరించి ఆయత్తపరిచిన పరిశుద్ధాత్మ తండ్రి యొక్క నామంలో, త్రియేక దేవుని నామంలో, గాలిలోకంలో బంధకంలో ఓ సాతానా అనుచరులారా, దురాత్మల సమూహంలారా, దెయ్యంలారా, భూతంలారా, పిశాచంలారా మేము మిమ్మల్ని ఎదిరించు గద్దించున్నాం కనుక మా ఎదిరింపులు గద్దింపులు జాగ్రత్తగా ఆలకించమని త్రియేక దేవుని నామంలో మీకు ఆజ్ఞాపించున్నాము. ఓ సైతానా, ఎలీషా తన సేవకులతో శత్రువుల దండు కంటే మన దండే ఎక్కువ నీకు చెప్పలేదా? సైతానా, నీవు దండెత్తినా నీ దండు కంటే మా సైన్యమే ఎక్కువ నీకు తెలియదా? నీవు బాగుగా చదవవు, ఎంత బుద్ధిహీనుడవు. ఓ సైతానా, మా పక్షంగా పరలోకపు దేవదూతలు భూలోక పురుషులు పటాలంగా ఉన్నారు. ఈ 2 పటాలం సహాయం నేను తప్పక గెలుస్తాము. పరిచయ పత్రిక. ఓ సాతానా, నీవంటే మాకు ఇష్టం లేదు గనుక నీకు పరిచయ పత్రిక ఇస్తున్నాం. ఇది రాకడ వరకు వచ్చేళ్ళను, ఆ తర్వాత మేము నీకు కనబడి మా పరిచయ పత్రిక శాశ్వతం వరకు పనిచేస్తుంది. సాతాను సర్పం ఆ సర్వకాలం ఎందు శ్రమతో కూడిన చావు నీకు, నల్లను బాధించినప్పుడల్లా రాతలబడిన శిక్షలు పైబడు నీకు, యూఫ్రటీస్ నదుల భూతంలో కలిగిన దుర్గతి కలుగు నీకు, విజ్ఞప్తి పత్రిక వెల్లడించకముందే కంపము వీతియు కలుగు నీకు, ఏడస్సన మాడతాలని హింస నీకు, హర్మగద్దం యుద్ధం హడలు నీకు, కడతరని గొయ్యే మొట్టుకాయ నీకు, అగ్నిగుణమనంత నిరాశ నీకు. పిశాచి గడిని పడగొట్టెను, తన వశానను నిలువబెట్టెను. పిశాచి బడి పడగొట్టెను, తన వశానను నిలువబెట్టెను. ప్రశాంత మధుర సువిశేష వాక్ఫల్ నిశాంతమున చేర్చి సేద దీర్చె. యెహోవా నా మొరలాలించెను, ధన మహాదయను నన్ను కనించెను. సమర్పణ ప్రార్థన. అతి పరిశుద్ధమైన తండ్రి, నీవు నరజాతి తల్లిదండ్రులను పరిశుద్ధవంతులుగా చేసినప్పటికీ వారు పాపంలో పడిపోవటం వలన వారిని బట్టి మాకందరికీ పాపము ప్రవేశించినది. ఓ తండ్రి, పాపమును విసర్జించటకు నాలో శక్తిని అమర్చినావు, కానీ పాపం లేకుండా ఉండలేకపోవచ్చున్నాను. ప్రయత్నించున్నాను, పడిపోవచ్చున్నాను, మరలా నీ ఎదుట ఒప్పుకొనుచున్నాను. సూర్యచంద్ర నక్షత్రముల కాంతి నీ పరిశుద్ధత ఎదుట లోపము కలిగి ఉన్నవి, మరియు పరిశుద్ధులైన దేవదూతల పరిశుద్ధత నీ పరిశుద్ధత ఎదుట తక్కువై ఉన్నది. పాపులమైన మేము ఎట్లు నిర్దోషమై ఉండగలము? నీవు క్షమించుటను బట్టి లేని ఎడల నేను ఇదివరకే నశించి ఉండవలసినదే. నా ప్రభువా, నా తలంపులోనికి, నా మాటలోనికి, నా ప్రయత్నంలోనికి, నా క్రియలోనికి పాపం ప్రవేశించినప్పుడల్లా విసర్జింప పూనుకుని ఉన్నాను. నీవు సహాయము చేయదువు. చెడు పడినప్పుడు, ఓ సైతానా, ఇది నీ పని, నా మీద నీకు ఏ అధికారము లేదు, వెళ్ళిపో అని ఎదురించుటకు పూనుకున్నాను. నా పాపములు ఎప్పటికప్పుడే నీ ఎదుట ఒప్పుకొని శుభ్రపడుటకు పూనుకున్నాను. ఆమేన్. నీ దేహము దేవుని ఆలయము, నీ దేవుడు మలచిన మందిరము. నీ దేహము దేవుని ఆలయము, నీ దేవుడు మలచిన మందిరము. సజీవ యాగముగా నీచెదవా, సజీవ యాగముగా నీచెదవా, నీవిచెదవా. సమర్పణ చేయుము ప్రభువునకు, నీ దేహము ధనము సమయమును. రాకడ ప్రార్థనలు. ప్రార్థన చేయటం వలన, అనగా పాపమును ఒప్పుకొనటం వలనను, మాకు కావలసినవి ఇమ్మని నిన్ను వేడుకొనటం వలనను, పూర్తిగా మేము నీకు సమర్పణ అవటం వలనను, నేను స్తుతించడం వలనను మేము మంచి స్థితిలోనికి తయారు కాగలం. వీటికి తోడు నీ ఆత్మ సహాయం కూడా దయచేసి మమ్మల్ని నీ రాకడకు సిద్ధపరచమని వేడుకొనుచున్నాము. ఆమేన్. నేడే ప్రభువు వచ్చు, నన్ను కొనువాడే ధన్యుడు. నేడే ప్రభువు వచ్చు, నన్ను కొనువాడే ధన్యుడు. ప్రభువు కూడా మేఘమెక్కి వెళ్ళకుండానున్నాడు. యేసు ప్రభువు వచ్చుచున్న దిదిగో వినరండి. పూర్వాదోసాకారులు చంపిరి బ్రతికెను, దొడ్డవరుడే వచ్చునండి. యేసు ప్రభువు వచ్చుచున్న దిదిగో వినరండి. ప్రకటన గ్రంథ సూతులు. ప్రకటన 12:9.
పరలోకం నుండి వచ్చిన శబ్దము. కాగా సర్వలోకము మోసపుచ్చుచు అపవాదనియు సాతాననియు పేరు గల ఆది సర్పమైన ఆ మహాగడి సర్పము పడద్రోయబడెను. అది భూమి మీద పడద్రోయబడెను. దాని దూతలు దానితో కూడా పడద్రోయబడిరి. ప్రకటన 12:10-12. పరలోకమందు రాత్రింబగళ్ళు మన దేవుని ఎదుట మన సహోదరుల మీద నేరం మోపాడైన అపవాది పడద్రోయబడి ఉన్నాడు గనుక ఇప్పుడు రక్షణయు శక్తియు రాజ్యమును మన దేవుని వాయును, ఇప్పుడు అధికారము ఆయన క్రీస్తుదాయను. వారు గొర్రెపిల్ల రక్తమును బట్టి తామిచ్చిన సాక్ష్యమును బట్టి వారిని జయించున్నారు కానీ మరణం వరకు తమ ప్రాణములను ప్రేమించిన వారు కారు. అందుచేత పరలోక నివాసులారా ఉత్సహించుడి. భూమి సముద్రమా మీకు శ్రమ. అపవాది తనకు సమయం కొంచెమే అని తెలుసుకొని బహుక్రోధం గలవాడే మీ వద్దకు దిగి వచ్చినాడని చెప్పాను. సంగమంతాయు వృద్ధి చెందగా తండ్రి పొందు పుత్రుడుందు ఆత్మబొందు నిత్య కీర్తి. హల్లెలూయాలు హల్లెలూయాలు ఆమేన్. కళ్ళు మూసుకుందాము. 7 మెట్లు ధ్యానం జరిగించుకుందాం. ప్రేమస్వరూపి మహిమాస్వరూపి మా ప్రియ పరలోకపు తండ్రి, మరలా ఇదొక నూతన రోజును నూతన ప్రభా దినమును ప్రభా నాకును అందరికీ ఇచ్చిన మా తండ్రి, దేవా సజీవుడు అయిన దేవుడవు, అందరినీ నీ జీవంతో నింపే దేవుడు తండ్రి, మరలా నీ పాదముల చెంతకు ఆకర్షించుకొని నిన్ను పాటలు పాడి స్తుతించుటకు తండ్రి మీరు ఇచ్చిన అవకాశం బట్టి వందనములు స్తోత్రము నాయన. మా ప్రభా ఇదిగో తండ్రి నీ రాకడెప్పుడో మా పోకడెప్పుడో మాకైతే తెలియదు, కానీ మేము ఎల్లప్పుడూ తండ్రి సిద్ధంగానే ఉండవలసిన వారమై ఉన్నాం. కాబట్టి ప్రభా నేటి దినం ఎదుగు నీ పాదముల చెంతకు వచ్చి ఉండగా పరిశుద్ధుడు నిష్కలంకుడు నీ అమూల్యమైన రక్తం చేత పాపిని కడిగి పవిత్రపరిచే దేవుడవు, బలవంతుడవు దేవుడవు నాయన. పాతాళంలో పడి ఉన్న ఆత్మను సైతము లేపగలిగిన వాడవు, లేని వాటిని ఉన్న వాటిగా చేయగల వాడవు, మృతులను లేపుడు వాడవు, మృతులను సజీవులుగా చేసేవాడవు, సర్వాధికారి సర్వశక్తిమంతుడు నీ పాదముల చింతకొచ్చిన నన్ను అందరినీ దృష్టించుతున్న మా తండ్రి స్తుతులు స్తోత్రములు చెల్లించుకుంటున్నాం. మా ప్రభా నీవు ఇచ్చిన నాయన ప్రభు నూతనమైన రోజును బట్టి నీకు వందనాలు స్తోత్రములు నాయన. తండ్రి నేటి దినాన్ని ఎంతోమంది నాయన ప్రభు ప్రాణాలు విడిచిన వారై ఉన్నారు, కానీ తను మమ్మల్ని ఇటు రీతిగా సజీవులెక్కడ ఉంచావు. కాబట్టి ప్రభా ఇక జీవించే జీవితం మా కొరకు కాదు, కానీ నా కొరకు సిలువ వేయబడిన క్రీస్తు కొరకు అని భక్తుడు రాసినట్టుగా తండ్రి మా జీవితము మా తండ్రి శేష జీవితం అంతా ప్రభా నేను సేవించి నేను వెంబడించి నీ మాటలు గైకొని మేము తండ్రి ఇదిగో పరలోకంలో నీ సన్నిధానంలో నిత్యం నేను స్తుతించేవారిగా దేవదూత సమానులుగా దేవుని కుమారులుగా మేము వెలుగొందాలంటే ప్రభా మా శుద్ధి చాలదు, మా పవిత్రత చాలదు, మా భక్తి చాలదు, మా భయం చాలదు, మా నాయన తండ్రి కలిగినది ఏది చాలదు తండ్రి. కేవలము నాయన ప్రభా నీ వల్ల మాత్రమే సాధ్యము అనేటువంటి విశ్వాసం, నీవు మాత్రమే సమస్తము దేవునికి సాధ్యమే. ఆనాడు ధనవంతుడు నన్ను ప్రభా పరలోకంలో ప్రవేశించుట దొల్లము, ఒంటె సూది బెజ్జంలో దూరట సులువని చెప్పగానే మరి ఇది ఇంకా ఎవరికి సాధ్యం, ఎవరు పరలోకం చేరగలరని శిష్యులు కలవరపడుచుండగా దేవునికి సమస్తం సాధ్యమే అన్నావు తండ్రి. అవును ప్రభా, సమస్తము సాధ్యమైన నీ పాదంలో చెంతకొచ్చి ఉన్నాము. పరలోకంలో నేను స్తుతించాలంటే నన్ను నీ వాదమ్మవలకి మొదట నువ్వు ఇచ్చిన మహిమ స్థితిని మేము పొందుకొని ఉండాలి, లేకపోతే పరలోకంలో నన్ను మహిమ రూపేణ నిన్ను ఎలా చూస్తూ నేను ప్రభు మేము నిలవబడగలము. నా వాక్యంలో చదువుకున్నట్టుగా శిష్యుని యోహాను చచ్చిన వాని వల్ల పడిపోయాడు ప్రభు. కాబట్టి తండ్రి మేము అలా పడిపోయిన స్థితిలో నిన్ను చూడలేని స్థితిలో నాయన ప్రభు మేముంటే నాడు సీనాయి కొండ దగ్గరికి ఎవరిని రానివ్వద్దు, జంతువులను సైతం మనుషులు సైతం రానివ్వద్దు అన్నావు. కొందరు మాత్రమే ఆ కొండెక్కి రమ్మన్నావు దేవా. మా ప్రభు ఇదిగో మేము ఎంత శుద్ధి ఎన్ని రకాల శుద్ధులు కలిగి ఉండాలో ప్రభు, అన్నింటికన్నా ముఖ్యమైన హృదయ శుద్ధి, దేహము శుద్ధి నాయన ప్రభు మాకు ఉండాలి తండ్రి. అప్పుడే మీరు మాలోకి రాగలరు, మాలో ఉండగలరు తండ్రి. అప్పుడు నాయన ప్రభు ఇతరులు మమ్మల్ని చూసినప్పుడు నిన్ను నాయన ప్రభు గుర్తు చేసుకోగలరు తండ్రి. కాబట్టి ప్రభు మా తండ్రి అట్టి గొప్పదైన అంతస్తులోనికి మేము ఎదగాలి,
మీరు పెద్ద యేసయ్య అయితే మేము చిన్న యేసయ్యలుగా ఉండాలి. కాబట్టి మీరు మాలో ఉండాలంటే నాయన ప్రభు మేము శుద్ధి అవ్వాలి. కాబట్టి మా హృదయంలో నీకు సమర్పణ తండ్రి, మా శరీర ప్రాణాత్మల్ని నాయన నీకు సమర్పణ చేసుకోవాల్సిన వారమై ఉన్నాము. ప్రతి ఒక్కరు దేవా నాయన ప్రభు ఈ దేహమును కడుగు, నా శరీరమును, ప్రాణమును, ఆత్మను, నా తలంపులు కడుగుమని ప్రభువుని వేడుకొనవలసిన వారమై ఉన్నాము. ఎందుకంటే ప్రభువా హృదయ శుద్ధి కలవారితో నిలవారు దేవుని చూచెదరు. నన్ను శుద్ధి లేనితే నన్ను ప్రభువా నన్ను నీ వాక్యమునకు నీకు గౌరవము నన్ను ప్రభువా నన్ను తండ్రి మేము చూపనిదే నీ వెట్లు నన్ను ప్రభు మా యొద్ద నన్ను నివసించగలవు తండ్రి. కాబట్టి నాయన ఒకడు నా మాట గాయకొని అడలా అతని నన్ను నివాసం చేసి భోజనం చేయనట్టు సహవాసం మీరు మాకు అనుగ్రహించిన ఉన్నారు. పరిశుద్ధాత్మదేవా అట్టి సహవాసం మేము కలిగి ఉండాలంటే మా రక్షణ వస్త్రములు కడుగు దేవా అని అడగవలసిన వారమై ఉన్నాము. ప్రతి ఒక్కరు కూడా ప్రభువుని ప్రభువా నాన్న తండ్రి నేడు దినాన ఇదిగో నన్ను నడినెత్తి మొదలు వారి కాళ్ళ వరకు నీ పరిశుద్ధ రక్తంలో ముంచి శుద్ధి చేయమని అడగవలసిన వారమై ఉన్నాము. దేవా కమ్మములు కడగండి, అందరినీ కడగండి తండ్రి. నాయన నీకు వందనాలు స్తోత్రం. నాయన నీ పరిశుద్ధ రక్త ప్రవాహంలో ముంచండి తండ్రి. ఆశుద్ధుడాయేను నే నాటి పాపినేప్పుడు నేనందు మున్గోదు యేసుండు నాకు మారుగా ఆ సిల్వ జాబగా శ్రీ యేసు రక్తమేప్పుడు శ్రావించు నాకుగా. అవును తండ్రి, నీ రక్తపు ఊట పరిశుద్ధత ఇచ్చే నీ రక్తపు ఊటలో ప్రభా పాపకి విమోచన కలిగించే పాప క్రయధనం చెల్లించబడిన నీ రక్త ప్రవాహంలో ప్రతి ఒక్కరిని నన్ను నా కుటుంబస్తులను, సంఘస్థులను, నా పట్టణస్థులను, దేశస్థులను, సర్వ మానవాళిని నేను నా చేతులు అప్పగిస్తున్నాను. ప్రతి ఒక్కరిని రక్తంలో ముంచండి, తీయండి, శుద్ధి చేయండి, పవిత్రపరచండి. మహిమ దేహము దయచేయండి, మహిమ శరీరము, మహిమ వస్త్రము దయచేయండి ప్రభా. మహిమ రూపము నీతో సమమైన మహిమ కలిగిన స్థితి నా పరలోకంలో నీ ఎదుట ఉండి నేను స్తుతించగలిగినటువంటి స్థితి. దేవతలు సైతం 2 రెక్కలతో వారి కనులు, 2 రెక్కలతో వారి కాళ్ళను కప్పుకుంటూ ప్రభు నేను స్తుతించుచుండగా మేమే పాటు వారము తండ్రి. మా పరిశుద్ధత ఎట్టిది తండ్రి ప్రభు. పాప లోకము, పాప నైత్యముల లోకము ప్రభు ఎటు చూచినా ప్రభు చెడు వింటున్నాం, చెడు చూస్తున్నాం, చెడు మాట్లాడవలసి వస్తుందేమో, చెడు నడతలు కలిగి ఉన్నామేమో తండ్రి. నీకు అవమానం కలిగించే స్థితి మాలో ఉన్నదేమో ప్రభు. నేను ప్రభు మాకు నీలో లోకాశలు కానీ శరీరాశ, ధనాశ లేకపోతే నేను ప్రభు శరీర కార్యములు మమ్మల్ని ఏడ్చున్నవేమో, మాలో ఆత్మఫలములు లేవేమో. వీటన్నిటిని బట్టి నీకు అప్పకీర్తే నేను సిలువకు అప్పగిస్తున్నామేమో, అలా నిన్ను అమ్ముకుంటున్నామేమో తండ్రి ప్రభువా. మా తప్పిదముల దోషములన్నీ పోవునట్లుగా మమ్మల్ని బాగా కడగమని ప్రతి ఒక్కరు అడగవలసిన వారమై ఉన్నాము. అట్టి స్థితి అయినా ప్రభువా, అట్టి పరిశుద్ధమైన స్థితిలో మమ్మల్ని నిలవబెట్టమని వేడుకొనవలసిన వారమై ఉన్నాము తండ్రి. నీకు వేలాది వందనముల స్తోత్రములు నాయన. ప్రతి ఒక్కరిని నా దృష్టించిన దేవా, ప్రతి ఒక్కరిని పరిశుద్ధ రక్త ప్రవాహంలో ముంచి తీయండి తండ్రి అని ఆడవలసిన వారమై ఉన్నాము. స్తోత్రం. హల్లెలూయా, హల్లెలూయా దేవా. అందరినీ దృష్టించుతున్న తండ్రి స్తోత్రములు ప్రభా. ప్రతి ఒక్కరిని పరిశుద్ధ రక్త ప్రవాహం నుంచి తీస్తున్న దేవా స్తుతులు స్తోత్రం నాయన ప్రభా. స్తుతులు స్తోత్రం. హల్లెలూయా, హల్లెలూయా తండ్రి నీకు వందనాలు, స్తుతులు స్తోత్రం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ప్రతి ఒక్కరిని నేను కడిగిన తండ్రి స్తోత్రం నాయన. ప్రతి ఒక్కరిని దేవా స్తుతులు స్తోత్రం, స్తోత్రం. హల్లెలూయా, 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 హల్లెలూయా దేవా. నాయన ఆశ్చర్యకరుడా, బలవంతుడా స్తోత్రము నాయన. ప్రతి ఒక్కరిని కడుగుచిన దేవా, పరిశుద్ధుడైన జనక నీకు వందనాలు, స్తోత్రము నాయన తండ్రి. స్తోత్రం, స్తోత్రం. హల్లెలూయా. ప్రతి ఒక్కరిని కడిగిన విధానాలకు వందనములు చెల్లించుకున్నాం మా తండ్రి నాయన ప్రభా. స్తోత్రము నాయన ప్రభు తండ్రి నీకు వందనాలు, స్తోత్రము యేసురాజా దేవా. తండ్రి నీకు వందనాలు. ఏదైనా ప్రతి ఒక్కరికి నప్పి తెచ్చుకొని అందరినీ దోషం పాపం పోవునట్లుగా కడిగిన మా దేవానికి వందనాలు చెల్లించుకుంటున్నాను మా తండ్రి. స్తుతులు స్తోత్రం. హల్లెలూయా, హల్లెలూయా. ప్రతి ఒక్కరి మీద నీ మహిమను దింపివేస్తున్న దేవానికి వేలాది వందనములు. స్తోత్రం. హల్లెలూయా, హల్లెలూయా నాయన ప్రభు. ఇదిగో తండ్రి స్తుతులు స్తోత్రం. హల్లెలూయా తండ్రి. స్తోత్రం, స్తోత్రం, స్తోత్రం ప్రభు తండ్రి. దేవానికి వేలాది వందనములు. స్తుతులు స్తోత్రం నాయన. ప్రతి ఒక్కరిని కడిగినందుకు స్తోత్రం చెల్లించుకుంటున్నాను, స్తుతులు అర్పించుకుంటున్నాను తండ్రి. నాయనానికి వేలాది వందనములు తండ్రి. పరిశుద్ధుడా, నీతిమంతుడా నాయన ప్రభు మా తండ్రి, మా రక్షకుడా నీకు వందనాలు. శిలువలో మా కొరకు రక్తం చెల్లించిన మా ప్రభు నీకు వందనములు, స్తోత్రం. ఆ రక్తం మా ఎక్కువ మరి శుద్ధి చేస్తున్న తండ్రి స్తోత్రం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా తండ్రి. స్తుతులు స్తోత్రం తండ్రి.
నీ మహిమతో నింపిన నీ వద్దకు చేర్చుకొని గుంపులో ఉంచుతున్న తండ్రి స్తోత్రం చెల్లించుకున్నాం తండ్రి. కడవరి కాలంలో అంత్యకాలంలో మేము ఉన్నాం తండ్రి. యేసయ్యా మీరు అక్కడికి సమీపంలో ఉన్నాం. మేము ఎన్నో తీర్మానాలు కలిగి ఉన్నాం తండ్రి. నీ కొరకు జీవించాలి, నీ వద్దకు అనేక ఆత్మలను నేను తండ్రి నడిపించాలి ప్రభు. అనేకులకు నీ సువార్త రాకడ వార్త అందించాలి, వినిపించాలి. ఎన్నో తీర్మానాలు తండ్రి నీ వాక్యాన్ని అనుసరించి నిరంతరంగా ఫలించాలన్నటువంటి తీర్మానం అన్నింటికీ నీ ఆత్మ సహాయం మాకు మెండుగా కావాలి. వాటన్నింటికి నా లోకంలో ప్రతిదీ ఆటంకంలే, అడ్డులే, అపవాది వాడి తంత్రములు, వాడి సైన్యము తండ్రి, లోకము అన్ని, మా శరీరం కూడా ఆటంకమే తండ్రి, మన నైజం కూడా ఆటంకమే. కాబట్టి వాటిని నీకు సమర్పణ చేస్తున్నాను తండ్రి. ప్రభా నన్ను కుటుంబం, సంఘమును, సర్వమానవాళ్ళని, వారి తలంపులు, వారి కోరికలు, వారి ఆశలు, వారి దేశంలో వారి భవిష్యత్తు కొరకైన ప్రణాళికలు అన్నింటినీ వారందరి మార్గం నీకు సమర్పణ చేస్తున్నాను ప్రభా. మా సమర్పణ అంగీకరించండి. నీ చేతిలో మేము ఉంటే మా క్షేమమే. ప్రస్తుత ప్రతికాల పరిస్థితులు, ఈ తెగులు, వ్యాధి ప్రభా తండ్రి, మా ఔషధం లేని స్థితి తండ్రి, గవర్నమెంట్ వారు పడుతున్న బాధలు, నాన్న ప్రభా పనిచేస్తున్న ప్రతి ఒక్క డిపార్ట్మెంట్ వారిని నీకు సమర్పణ చేస్తున్నాం. హానికారక వైరస్ నీకు సమర్పణ చేస్తున్నాం ప్రభా. పంచభూతములు, వాతావరణాన్ని అన్నిటినీ, సర్వ సృష్టిని నీకు సమర్పణ చేస్తుండగా క్షేమాన్ని, కాపుదలను దయచేయండి ప్రభా. ఆయన ప్రతి ఒక్కరు సజీవ్యాగంగా వారు నాయన తండ్రి శరీర ప్రాణాత్మ నీ కొరకు నాయన ప్రభా సమర్పించేటువంటి అట్టి నాయన ప్రభా నాయన తండ్రి ప్రేరేపణ ప్రతి ఒక్కరికి దయచేయండి తండ్రి. యేసయ్యా ఎవరు ఎట్టి పనిలో ఉన్నప్పటికీ నాయన, ఎవరు ఎట్టి నాయన చదువుతున్న బిడ్డలైనప్పటికీ, ఉద్యోగస్తులు, వ్యాపారస్తులు, ఎటువంటి పదవిలో హోదాలో ఉన్నవారు కానీ, ఇంట ఉన్నవారు, వృద్ధాప్యంలో ఉన్నవారు తండ్రి, ప్రతి ఒక్కరిని నీ సమర్పణ చేస్తున్నాను తండ్రి. అన్ని మతాల వారు, అన్ని భాషల వారు, అన్ని నాన్న తెగల వారు, అన్ని దేశాల వారు నీకు సమర్పణ తండ్రి. అందరినీ నాన్న ప్రభా మీరే తండ్రి రక్షణ మార్గంలోకి నడిపించండి. వారి మనోనేత్రాలు వెలిగింపచేయండి తండ్రి. మరణమే లేని స్థితి స్థానాన్ని మీరు వాగ్దానం చేస్తుండగా ఆ ఉచితమైన రక్షణ, ఉచితమైన వాగ్దానమును ప్రతి ఒక్కరూ నన్ను స్వతంత్రించుకోగల స్థితి ఇక్కడ వరి కాలంలో అనేక కోట్లాది మంది నన్ను ప్రభు విశ్వాసులు, అవిశ్వాసులు ఉన్నారు ప్రభు. వారి కట్టి నన్ను ప్రభు మేల్కొలుపు దయచేయండి ప్రభు. సత్యము తెలియచేయండి తండ్రి. సత్యమును నాయన నమ్మగల భాగ్యము, సత్యమును నాయన ప్రభు, సత్యములకు లోబడితే మీరు స్వతంత్రులు అవుతారని నన్ను ప్రభు తండ్రి వాక్యం సెలవిస్తుండగా తండ్రి అటు గొప్పదైన స్థితి అందరికీ నీ దయచేయండి ప్రభా. మీరు మమ్మల్ని రక్షించిన రీతిగా అనేక అగ్నిలో పట్టేలాగా రక్షించండి ప్రభా అని ప్రభుని అడగవలసిన వారమన్నాము. దేవానికి వందనములు, స్తుతులు, స్తోత్రములు ఆయన మా తండ్రి. ప్రతి దినము కూడా ప్రభుని వాక్యంలోని సంగతులు ప్రభు ధ్యానించుటకు, ప్రకటించుటకు, అనేకులకు తండ్రి వినిపించుటకు మీరు తెరిచిన ద్వారమును బట్టి నీకే వందనాలు చెల్లించుకున్నాను మా తండ్రి. నన్ను నీ చిత్తమైతే ప్రభా నిరాకడ వచ్చే వరకు కూడా ఎవరెవరు ఎట్టి నాన్న తండ్రి స్థితి కలిగి ఉన్నారో దాన్ని గట్టిగా పట్టుకోమని నన్ను వాక్యం సెలవిస్తుంది కాబట్టి ప్రభా నాన్న ప్రభా ఎవరి ఎట్టి తలాంతులుగా నేను మీరు దానంగా అనుగ్రహించారు వారికి కలిగిన తలాంతులు నమ్మకంగా నీ పరిస్థితుల పనిలో వాడి నాన్న ప్రభు వృద్ధి చేసుకొని వారై తండ్రి అనేక పట్టణముల మీద నియమించబడే బల నమ్మకమైన మంచి దాసరాలని స్థితి అందరికీ నీ దయచేయండి తండ్రి. వృద్ధుల్ని, చిన్నాల్ని, బాలింతలు, గర్భిణీ స్త్రీని ప్రత్యేకంగా నీ కాపుదలు దయచేసి కాపాడండి. బయట పనులకు వెళ్ళే ప్రతి ఒక్కరి చుట్టూ నీ రక్తం కంచివేయండి. ప్రాణాల్లో తోడుండని కాపుదలు ఇవ్వండి ప్రభా. కరోనా వైరస్ని దహించండి, నీతో కాల్చివేయండి తండ్రి. ప్రతి ఒక్కరు కూడా తండ్రి తండ్రి ఇదిగో తండ్రి గో ప్రభా నేను మేము యుద్ధం చేయవలసినది ఆకాశ మండలంలో దురాత్మల సమూహంతో అంధకార చీకటి శక్తులతో అన్నావు కాబట్టి తండ్రి మీరు సహాయం ఇవ్వనిదే నన్ను మేము ఎలా జయించగలం తండ్రి. యుద్ధ శూరుడు అయిన మీరే యుద్ధము చేయండి. యుద్ధము మీదే ప్రభా మీకే సమర్పిస్తున్నాను తండ్రి. మీకు వందనాలు ప్రభా. మీరే బ్రతుకుల పరిస్థితుల్ని నాన్న ప్రభా నెమ్మదిగా మీరే నాన్న అనేక కోట్లాది మంది కన్నీటి ప్రార్థన మీరు ఆలకించి విని నాన్న ప్రభా నాలుగు ఇశ్రాయేలు మొర విని మూలిగి విని చూడ దిగి వచ్చేది అన్నావు తండ్రి. ఈనాడు దిగి వచ్చావు ప్రభా. అనేక చోట్ల తండ్రి మీరే వైరస్ని కట్టడి చేస్తున్నారు ప్రభా. అనేక చోట్ల ప్రజలు తిరగడానికి నన్ను మీరు స్వేచ్ఛనిస్తున్నారు తండ్రి. వారి పనుల్లోకి వెళ్ళి నిమగ్నం అవ్వగల భాగ్యం ఇస్తున్నారు దేవా. వారి పనులకి తండ్రి పని పాటలు కరువైనట్టు కాలము వచ్చి ఉన్నది. దీని రాకడకు సూచన అన్నావు. నిరుద్యోగం అనేది నీ రాకడకు సూచనే. కరువు అనేది, తెగులు అనేది రాకడకు సూచనే అని ఎప్పటికీ తండ్రి మీరే తండ్రి నాన్న ప్రభు ఇదిగో ఈ కరువు కాలంలో కూడా తండ్రి పోషిస్తున్నారు. ఈ కరువు కాలంలో కూడా తండ్రి ఒక ధరిని జబ్బు ఉంటే ఒక ధరిని మేలలాగో ఎన్ని శ్రమలు పొందుతుంటే అన్ని దానములు అందరి బిడ్డలకి ఇస్తున్నావు తండ్రి. నేను ముఖ్యంగా తండ్రి ఆకలి చావులు మీరే నాన్న ప్రభు ఆపివేయండి తండ్రి. తండ్రి ఆత్మాభిమానంతో నేను అడగలేని వారిగా ప్రభు ఎవరికి చెప్పుకోలేని తండ్రి దిగులుతో
నీ అందు విశ్వాసం మాకైతే నీ వాక్యం తెలుసు, కానీ ప్రభా తెలియని వారు ఎట్టి కృంగుదల్లో ఉంటారో మీరు ఎరిగిన వారు ప్రభా. ఆత్మని చంపుకుంటే, ఆత్మహత్య చేసుకుంటే నరకమే కానీ తండ్రి నీ సన్నిధికి రాలేము. కాబట్టి ప్రభా తండ్రి ఆత్మహత్య తలంపులు కలుగు చేస్తున్న స్పిరిట్ ఆత్మల్ని తండ్రి ప్రేస్తున్నాం, బంధిస్తున్నాం. పరలోకలు మీరు వాటిని బంధించండి దేవా. ఈనాటి కరువు కాలంలో అనేకులు నాయన ప్రభు ఇదిగో కృంగదీసి నిరాశలో నెట్టి ప్రభా వారి నాయన తండ్రి చేత కాని వారి వల్ల చేసి ప్రభా వారిని నేను చంపివేస్తున్నా తండ్రి. దురాత్మని చీకటి శక్తులు ప్రేస్తున్నాను, అక్కడ బంధిస్తున్నాను. పరలోకలు మీరు బంధించండి తండ్రి. నన్ను ఆత్మహత్య తలంపులు వేసినాం, కొట్టివేయండి దేవా. ప్రతి ఒక్కరూ తన గుప్పిలు విప్పినాయన ప్రభా. మీరు చెప్పారు మీ దగ్గర 2 అంగీలు ఉంటే 1 అంగీ లేని వారికి, అని ప్రభా 2 ఉంటే 1 లేని వారికి ఏమన్నావు ప్రభా. అటు దాతృత్వం దానం ప్రతి ఒక్కరికి దయచేయండి తండ్రి. పిసిలితనం నుండి విడిపించండి తండ్రి. నాయన ప్రభా మీరే దాతృత్వం గలవారిగా ప్రతి ఒక్కరు ప్రేరేపించండి ప్రభా. స్తోత్రములు నాయన. దాసురాలు వాక్యం చెప్తుండగా సహాయం చేయండి తండ్రి. చదువుకునే బిడ్డలు యవనస్తునికి సమర్పణ, వ్యాపారస్తునికి సమర్పణ ప్రభా. దేవ చిక్కులో ఉన్నవారు, అనారోగ్యంతో పడి ఉన్న వారిని గాయపడిన హస్తము ముట్టండి, స్వస్థపరచండి. రుణములతో బాధపడే బిడ్డలు అనేకులు తండ్రి, వాళ్ళందరినీ రుణభారం నాయన విడిపించండి. కోర్టు చిక్కుల నుంచి విడిపించండి ప్రభా. నిరుద్యోగం నుంచి విడిపించండి. పోషణ దయచేయండి. అన్నవస్త్రాదులు, ఆహారం, నిలువ నీడ దయచేయండి తండ్రి. ప్రతి ఒక్క నాకు మింగి ఎదిగించండి. ఈ బాధల్లోనే తండ్రి, ఈ శ్రమలోనే పెట్టుమార్తగా నీతో చనువు, సహవాసము, భక్తి, ఆత్మీయ స్థితి అంతస్తంతా ఎదుగునట్లుగా ప్రభా మీరే దీవించి ఆశీర్వదించమని వాక్యాన్ని తండ్రి చదువుకొని చుండగా ధ్యానించుండగా పరిశుద్ధాత్మ దేవ నన్ను మరుగు చేసి మీరే వాక్య సందేశమును, వాక్య వర్తమానం అందింపచేసి నీరాకడుకు నన్ను ప్రభా ఆయుత్తం చేయమని, మహిమ పొందుకొనమని వరుడైన యేసునామని ప్రార్థన అడుగుచున్నాను పరమ తండ్రి. ఆమేన్. మరణాత. దేవుని వాక్యం చదువుకుందాము. ప్రకటన గ్రంథము 1వ అధ్యాయం 18వ వచనము. నేను మొదటి వాడను, కడపటి వాడను, జీవించేవాడను, మృతునైతిని కానీ ఇదిగో యుగాయుగములు సజీవునై ఉన్నాను. మరియు మరణం యొక్క పాతాళలోకం యొక్క తాళపు చెవి నా స్వాధీనంలో ఉన్నవి. చిన్న ప్రార్థన చేసుకుందాం. ప్రేమ స్వరూపమైన మా ప్రియ పరలోకపు తండ్రి, నీ పరిశుద్ధ నామానికి వందనంలో స్తుతులు స్తోత్రములు నాయన. నేడు దినం నాతో నీ వాక్య సందేశంలో వెలుచుండగా నీ ఎడంతల ఆత్మశక్తితో నన్ను నింపండి ప్రభు. నన్ను మరుగు చేసి మీరే సంగతులు వివరింపచేయమని పరిశుద్ధాత్మదేవ. నన్ను అంచ దినముల్లో తండ్రి మమ్మల్ని మా ఆత్మలో సిద్ధపరచు రీతిగా నీ నూతనమైన దినమున నన్న ప్రభు మమ్మల్ని నీ రక్తంతో శుద్ధి చేసిన తండ్రి, నీ ఆత్మతో, మహిమతో, వెలుగుతో, వాక్యంతో నింపి ప్రభు తండ్రి మేము వెలిగించబడి అనేకులు వెలిగించగల స్థితి, అనేకులకు దీవనకరంగా ఉండగల స్థితి నాకును అందరికీ దయచేసి వర్తిల్లప చేయమని వరుడుగా నన్ను యేసునామమున ప్రార్థన చేస్తున్నాను పరమ తండ్రి. ఆమేన్. మరి ప్రకటన గ్రంథము 1వ అధ్యాయం 18వ వచనంలో మరి శిష్యుడైన యోహాను గారు రాసిన ఈ గ్రంథంలో మరి యేసు ప్రభు వారి మహిమ స్వరూపము దర్శనము శిష్యుడైన యోహాను గారికి వచ్చినట్టుగా మనము చూడగలము. ఇక్కడ చెప్తున్నారు, నేను మొదటి వాడను, కడపటి వాడను, అల్ఫాయు ఒమేగాయు నేనే అని అదే అధ్యాయంలో కూడా ఉంటుంది. అల్ఫాయు ఒమేగాయు నేనే అంటే ఆది అంతము నేనే, మొదటి వాడను, కడపటి వాడను అని చెప్పేసి చెప్పినట్టుగా మనము చూడగలము. మొదటివాడు అనాది వ్యక్తి, అనంత దేవుడు అని చెప్పేసి దైవలక్షణాల స్థితిలో దేవదాసయ్య గారు రాశారు. కాబట్టి అనంత దేవుడు, అనాది దేవుడు, దేవుడు లేకుండా మరి యేసుక్రీస్తు ప్రభు వారు లేకుండా ఏది కలగా చేయబడలేదు. అంటే అనాది వ్యక్తి, ఆయనకు ముందుగా ఎవ్వరు లేరు. అనంత దేవుడు, ఇంకా ఆయన తర్వాత ఎవరు కూడా ఉండరు. అటువంటి గొప్ప దేవుడు అయిన నేను నీకు చెప్తున్నాను యోహాను, మృతుడయ్యాను, చనిపోయాను. కానీ ఎప్పుడు యేసు ప్రభు వారు దర్శనం శిష్యుడైన యోహానికి వచ్చిందంటే క్రీస్తు శకం 95వ సంవత్సరంలో యోహాను గారి వృద్ధాప్య కాలంలో మరి సువార్త నిమిత్తం ఒక రాజు ద్వారా పద్మాస ద్వీపంలో పరవాసగా అంటే ఖైదులో ఉన్నప్పుడు, అంటే మరి యేసు ప్రభు వారు 33.5 ఏళ్ళకి చనిపోయినప్పుడు, అంటే క్రీస్తు శకము 33 కానీ 34 మరి ఆ సంవత్సరం యేసు ప్రభు వారు చనిపోయారు. అప్పటి నుండి అనేక శిష్యులైన వారు అందరూ సువార్త చెప్పి బహుత సాక్షులు అయిపోయారు. కానీ చివరాకరి మిగిలిన శిష్యుడైన యోహాను, ఆ యోహాను గారిని అన్ని సంవత్సరాలు ఉంచింది కూడా దేవుడు ఒక ప్రణాళిక కలిగి ఉన్నారు శిష్యుడైన యోహాను గారి గురించి.
అదేంటంటే ప్రకటన గ్రంథము మరి 3 లోకముల భవిష్యత్ కాలంలో జరగబోయే సంగతులన్నీ కూడా ప్రత్యక్షతల రూపంలో, దర్శన రూపంలో మరి దేవుడు యోహాను గారికి అందించి ఈ రాయించి ముద్ర వేయించాలి. కాబట్టి పని గొప్ప పని మిగిలిపోయింది. కాబట్టి దేవుడు ఆయుష్కాలం ఇచ్చి శిష్యుడైన యోహాను గారికి వృద్ధాప్య కాలంలో కనపడి మరి ఇక్కడ చెప్తున్నారు, నేను మృతుడయ్యాను, చనిపోయాను యోహాను, నీకు తెలుసు, ఎందుకంటే సిలువ దగ్గర నీవు నా తల్లి మరియ ఇద్దరే ఉన్నారు. కాబట్టి నేను చనిపోయాను కానీ యుగయుగములు సజీవునే ఉన్నాను. అలాగే మరణం యొక్క పాతాళలోకం యొక్క తాళపు చెవి నా దగ్గరే ఉన్నవి అని చెప్పేసి చెప్తున్నారు. కాబట్టి ధైర్యపరుస్తున్నారు. మొదటి వాడును కడపటి వాడు నేనే. కాబట్టి మరణం మీద అధికారం ఎవరికి ఉన్నదంటే యేసు ప్రభు వారికి ఉన్నదని ఇక్కడ తనే దేవుడైన యేసు ప్రభు వారు ఆయన తెలియజేస్తున్నట్టుగా చూడగలము. దేవుడికి మహిమ కలుగును గాక. హల్లెలూయా. అంటే నేటి దిన అంశము మరి నేటి దిన మనము ధ్యానించుకోవాల్సింది మరణ భయమును ఓడించుట, సాతానును ఓడించుట. నిజమే, మరణ భయం అనేది చాలా భయంకరం. మరి నాకు మరణం ఎప్పుడు వస్తుందో, నా మరణం తర్వాత నా పరిస్థితి ఏంటో మరి అన్నిలైన వారు అనుకుంటారు మనిషికి ఎన్నో జన్మలు ఉంటాయి. ఈ జన్మలో మనిషిగా పుడితే తర్వాత జన్మలో ఒక కుక్కగానో నక్కగానో జంతువుగానో జన్మిస్తాను. కానీ పునర్జన్మ అనేది లేదు. దేవుడు ఒక మనిషికి ఇచ్చే జీవితము ఒకే ఒక్క జీవనము, ఒకే ఒక్క జీవితం, ఒకే ఒక్క జన్మ. మరి ఆ జన్మలోనే, ఆ జీవితంలోనే నీవు నీ ఆ శరీరంతో చేసిన పాపపుణ్యాలను బట్టి, మంచి చెడ్డ క్రియలను బట్టి, జీవితం బట్టి నీ ఆత్మకి శిక్ష విధించబడాలా, లేకపోతే రక్షణ అనేది ఉంటుందా, నిత్య జీవమా, నిత్య నరకమా? నిత్యత్వం అనేది కంపల్సరీ మరి ఉంటుంది, కానీ నిత్య జీవమా, నిత్య నరకమా? కాబట్టి అది మన భూమి మీదే మనం నిర్ణయించుకోవాలి, శరీరంతో చేసిన పాపపుణ్యాలను బట్టి జీవితము. కాబట్టి ఇక్కడ మరణం అనేది ఎంతో గొప్ప బలము గలది. మరణం యొక్క బలమును దేవుడు ఏం చేశారు? యేసు ప్రభు వారు విడిచివేశారు. ఓ మరణమా, మనకి ఎప్పుడైనా మరణం గుర్తొచ్చినా, మరణ భయం గుర్తొచ్చినా, నాకు చాలా రక్షణ పొందకముందు అసలు నేను రక్షణ పొందే కారణమే మరణ భయము. మరి సెప్టెంబర్ 2, 2009 సంవత్సరంలో వైఎస్ రాజశేఖర రెడ్డి గారు చనిపోయారు. ఆ వారం అంతా కూడా టీవీలో ఆయన మరణం గురించి వార్త విని చూచి మరి ఇంత మంచి ధర్మకార్యాలు చేసిన వ్యక్తిలాగా కనీసం శరీరం కూడా ముక్కలైపోయింది ఆ హెలికాప్టర్ యాక్సిడెంట్లో. మరి మా సామాన్యురాలైన నేను ఇంకా అందరి పరిస్థితి ఏంటంటే మరణ భయంతో చాలా సంవత్సరాలకి దేవుని సన్నిధికి వెళ్ళాను, చర్చికి వెళ్ళాను. అంతే, దేవుడు గట్టిగా నన్ను పట్టుకున్నాడు. దేవునికి స్తోత్రం కలుగును గాక. ఆ మరణ భయమును విడిపించిన యేసు ప్రభు వారిని వెంబడిస్తే నాకు మరణం అనేది ఆయనకి భయం ఉండదు. మరణం అనేది దేవుని చెంతకు వెళ్ళే మార్గమే అని నేను ఎప్పుడైతే తెలుసుకున్నాను, ఇంకా వెనుదిరగలేదు, ఇంకా ముందుకే నా జీవితం. 2009లో వెంటనే తెలుసుకుని నేను ఆ సంవత్సరం రక్షణ పొంది మరి బైబిల్ ట్రైనింగ్ తర్ఫీదు అవ్వడము, తర్వాత వివాహం, ఆ తర్వాత మరి సేవ, ఇవంతా కూడా దేవుని అద్భుతమైన ఆశ్చర్యకరమైన ప్రణాళికే. మరి నేను ఒక సూత్రాన్ని, ఏదో ఒక సూత్రాన్ని దేవుడు రక్షిస్తాడంట. ఆ మరణ భయమే నన్ను రక్షించింది. కాబట్టి ఎంతోమందికి ఈ మరణ భయం అనేది ఉంటుంది. అయ్యో నేను చనిపోతే నా వాళ్ళు ఏమైపోతారో, వాళ్ళ గురించి బాధపడతారో, లేదో నా జీవితం ఏంటో, నా జీవితం అంతమైపోతే మరి నా జీవితానికి సార్థకత ఏంటి, ఇటువంటి ప్రశ్నలు వెంటాడుతూ ఉంటాయి. మరి ఆ మరణ భయాన్ని ఓడించాలి, సాతాన్ని ఓడించాలి. దాన్ని జయించిన యేసు ప్రభు వారిని వెంబడిస్తే మరి చూడండి, ఆయన విజయం పొందాలి. కాబట్టి ఆయన వెళ్ళిన మార్గంలో మనం వెళ్తే మనకి విజయమే. కాబట్టి యేసు ప్రభు వారి తండ్రి అని దేవునికి విధేయత కనబరిచిన కుమారుడు. కాబట్టి మనము కూడా దేవుని వాక్యానికి విధేయత చూపిస్తే, విశ్వాసం చూపిస్తే తప్పకుండా నమ్మిన వారికి చావే ఉండదు, నవజీవనము కలగని మనం పాటల్లో పాడుకుంటాం. కాబట్టి మరణ భయాన్ని ఓడించాలి, మరణ భయం ఓడించాలి. అందుకే ఓ మరణమా, ఎప్పుడైనా మరణ భయం వస్తే మనం ఏమనాలి? ఓ మరణమా, నీ ముళ్ళు ఎక్కడ, నీ విజయం ఎక్కడ? విజయం అందు మరణము మృంగివేయబడని చెప్పేసి మనము సాతాన్ని ఎదిరించవలసిన వారమై ఉన్నాం. అలాగే యెషయా గ్రంథం 25:8 కూడా అదే రాయబడి ఉన్నది. విజయం అందు మరణము మృంగివేయబడిందంట. ప్రతి వారి కన్నీటి బాష్ప బిందువు తుడిచివేయబడింది. ఎందుకంటే మనం ధ్యానించుకున్నాం, మరణం వల్లే ఏడ్పు. ఈ లోకంలో ఏడ్పు ఎందుకండి? ఒక అనారోగ్యవంతులను చూసినప్పుడు దుఃఖం ఉంటుంది, కానీ ఇంకా మరణం అనేది మనకి ఎవరైనా ఒక వ్యక్తి దూరం అయితే జీవితకాలం మనకు గాయం వలె మనసులో పాతుకుపోతుంది. కాబట్టి ఆ మరణాన్ని మృంగివేసిన దేవుడు మనకు ఉన్నారు. మరణాన్ని భయపడవలసిన పనే లేదు. అలాగే కన్నీటిని తుడిచివేసే దేవుడు. అలాగే మనకి ఇంకా రోమీయులకు రాసిన పత్రిక 4:17 కూడా మరి ఏముంది? మృతులను సజీవులుగా చేసే దేవుడు. నిజమే, అంత్యదినం నేను వాడిని లేపదు. అసలు మనుషులు చనిపోయిన వారు మరి మరలా ఒక శరీరంతో లేపబడడం అనేది చాలా ఆశ్చర్యకరమైన
వార్త. మరి అలాంటి మృతుల్ని సజీవులుగా చేస్తారు. యేసుప్రభు వారు భూమి మీద ఉన్నంతకాలం కూడా అనేకుల్ని చనిపోయిన వారు లేవనెత్తారు. అలాగే చనిపోయిన వారు మరి కీడు పునరుద్ధానానికి మేలు పునరుద్ధానం, జీవ పునరుద్ధానము, కీడు పునరుద్ధానం, అనీతిమంతులు అందరూ కూడా అంత్యతీర్పు సమయంలో లేపబడతారు. కాబట్టి మృతులు సజీవులుగా చేసే దేవుడు మనకి ఉన్నారు. కాబట్టి మనం అసలు భయపడము అవసరం లేదు. అందుకే వీటికి రుజువుగానే యేసుప్రభు వారి పునరుద్ధానం, ఈస్టర్ పండుగ, ఆయన మృతుల్లో ఆది సంభూతులుగా లేచాడని కొలస్సీలకు రాసిన పత్రిక 1:8 ఉన్నది. మృతుల్లోంచి ప్రథమ ఫలంగా ఆయన లేపబడ్డాడు. ఆయన వెంబడి ఆయన నమ్మిన వారందరూ కూడా లేపబడతారు. వారి వరుసలో బ్రతుకుతారని 1 దశలోనికల పత్రికలో కూడా మనము చూడగలము. కాబట్టి ఎట్టి పరిస్థితుల్లో మరి చూడండి, చాలామందికి దైవజన్ దేవదాసాయి గారికి రాకడ విశ్వాసం ఉండేదంట. ఆయన అనేవారు, ప్రభు రెండవ రాకడ వచ్చే వరకు నేను మరణించను, సజీవునే ఉంటానని ఎంతో విశ్వాసం, రాకడ విశ్వాసం. 120 సంవత్సరాలు మరి జీవించిన గొప్ప ప్రార్థనాపరుడు, ప్రవక్త, స్వస్థత వరముతో అనేకుల్ని మరి స్వస్థపరిచి మరి చనిపోయిన వాళ్ళు లేవనెత్తి సాతాన్ని ఎదిరించాల్సిన సూత్రాలు రాసిన గొప్ప యోధుడు. మరి అలాంటి దైవజన్ దేవదాసాయి గారు చనిపోయే సమయానికి చాలా రకాల అనారోగ్య సమస్యలతో 120 సంవత్సరాలు జీవించిన మరి వృద్ధుడు. మరి ఆయన బైబిల్ మిషన్ని మరి స్థాపించి దాన్ని మరి చాలా సంవత్సరాలు అనేకమైన వర్తమానములు, సందేశములు, మరి ప్రసంగములు, రచనలు, కరపత్రికల పని, గొప్పదైన ప్రార్థన జీవితము, భక్తి జీవితంతో, ఆయన పాటలు, పద్యాలు, కవిత్వములతో మిషన్ బలపరిచి అనేక శిష్యుల్ని బలపరిచి సిద్ధం చేసి ప్రభు చెంతకు వెళ్ళిపోయారు. మరి అలాగే మనము అలాంటి దైవజన్ని మనము కలిగి ఉన్నాం. మరి ఆయన బిడ్డలమైన బైబిల్ మిషన్ బిడ్డలేంటి, లేకపోతే దేవుని బిడ్డలైన వారు ఎవరైనా సరే రాకడ వరకు నేను సజీవురాలుగా ఉంటానని సవాలు విసిరి చనిపోయారనుకోండి, సాతాను అంటది, నువ్వు రెండో రాకడ వచ్చే వరకు బ్రతుకుంటానన్నావు కదా, ఏమైంది ఇప్పుడు చనిపోయావు కదా అని అనవచ్చు. అప్పుడు మనం ఏమని ఎదిరించాలంట? 1 దశలోనికల పత్రిక 4:16 మరి ప్రభునందు మృతులు మొదట లేతురు, సజీవులైన వారి కంటే మరి సజీవులైన వారు దేవుని సన్నిధికి చేరము అంటే మొదట ఎవరు లేస్తారంట? మృతులైన వారే మొదటి గుంపు. కాబట్టి అది ఆ వాక్యాన్ని చూపించి అపవాదాన్ని ఎదిరిస్తేవాడు పారిపోతాడు. కాబట్టి సరే బ్రతికితే మరి క్రీస్తే, చావైతే లాభమే, దేవుని చెంతకు వెళ్ళిపోతాం. కాబట్టి మరి అక్కడి వరకు బ్రతికుంటానన్నా చనిపోయామంటాను మరి అపవాదం అన్నప్పటికీ మరి మొదట లేచేది ఎవరంటే ప్రభునందు మృతులైన మృతులే. వారు అలాగా దేవుని సన్నిధిలో మరి దేవునితో పరివారం వాళ్ళే మధ్యాకాశానికి దిగి వస్తారు. అలాగే 1 కొరింథీ 15:52 కూడా మృతులు అక్షయులుగా లేపబడుదురు. చనిపోయిన వారు అక్షయులుగా, క్షయం అంటే క్షయించిపోవడం, నాశనం అయిపోవడం, నశించిపోవడం. అక్షయత అంటే నశించలేనిది, క్షయము లేనిది, ఇంకా నాశనమైనటువంటి ఆత్మకి చావు ఉండదు. అది అయితే నిత్య జీవంలో ఉండాలి, లేకపోతే నిత్య నరకంలో శిక్ష అనుభవిస్తూ ఉండాలి ఆత్మ. కాబట్టి ఆ ఆత్మ అక్షయ స్థితిలో అంటే మరి నశించిపోయే స్థితిలో కాదు, కానీ జీవించేటువంటి స్థితిలో ఉండడానికంటే లేపబడతారంట. అలాగే 2 కొరింథీ 1:9 కూడా చదువుకుని ముగించుకుందాం. మరి మృతులను లేపు దేవుని అందే కానీ మా యందే మేము నమ్మిక ఉంచుకున్నట్లు మరణమగదు మనం నిశ్చయము మా మటుకు మాకు కలిగి ఉండెను. కాబట్టి ఇక్కడ పౌలు గారు కొరింథీ సంఘానికి రాస్తున్నారు, మేము మృతులను లేపే దేవుని అందు మేము నమ్మిక కలిగి ఉంటున్నాం, కానీ మా యందే మేము నమ్మిక ఉంచుకున్నట్లు మరణమగదు మన నిశ్చయం మా మటుకు మాకు కలిగి ఉండెను. మా యందు మేము నమ్మిక కలిగి ఉంచుకోవట్లేదు, మేమే మృతులు లేపే యేసు ప్రభునందు నమ్మిక ఉంచుతున్నాం. అదొకటి. తర్వాత మరణమగదు మన నిశ్చయంగా మా మటుకు మాకు కలిగి ఉండను. మేమైతే ప్రభు పనిలో మరి అరిగిపోయి మరి సాక్షులుగా చనిపోతాం. కాబట్టి అది మరణం అవుతామనే నిశ్చయత ఉంది, కానీ ప్రభు మమ్మల్ని లేపుతాడనేటువంటి నమ్మిక మాకు కలిగి ఉంది. మేము నమ్మిక కలిగి మేము ఉండట్లేదని చెప్తున్నారు. నిజమైన అట్టి నమ్మిక మనము కలిగి ఉండాలి. ఒకడు తన లోకం అంతా సంపాదించుకున్నట్టండి ప్రాణం పోగొట్టుకునే వాడికంటే ఒకడు ప్రభు కొరకు తన ప్రాణంను పోగొట్టుకుంటే పరలోక రాజ్యంలో వాడు నిత్యము జీవిస్తాడు అని దేవుడి వాక్యం సెలవిస్తుంది. కాబట్టి మరి మనము ప్రభు కొరకు ప్రయాసపడి, ప్రభు కొరకు జీవించి, ప్రభు కొరకు మరణించి, ప్రభు కొరకు పనిచేసి, ప్రభు కొరకే, ఎందుకంటే ఆయన సొత్తు మనం ఆయన మేపడి గొర్రెల మన కీర్తనలో చదువుతాం. కాబట్టి ఆయన నా గొర్రె నా స్వరం వినును. కాబట్టి ప్రభు తన ప్రాణాన్ని
ఎలా పెట్టాడో మన స్నేహితుల నిమిత్తం మన ప్రాణము పెట్ట బద్దులమై ఉన్నామని వాక్యం సెలవిస్తుంది. కాబట్టి మనం ఏ స్థితిలో ఉన్నప్పటికీ, అది విశ్వాసులుగా ఉండొచ్చు, పరిచారకులుగా ఉండొచ్చు, మనకు దేవుడు కొన్ని తలాంతులు ఇచ్చి సువార్త పని చేయించవచ్చు, సువార్త చెప్పే అనేకుల్ని ప్రభు చెంతకు నడిపించవచ్చు, సాక్ష్యం చెప్పచ్చు, ప్రభు సువార్తకు తోడ్పాటు ఇవ్వచ్చు. కాబట్టి ఏ తలాంతుతో దేవుడు మనల్ని పిలుచుకున్నాడో అది కడ వరకు కూడా మనం దాన్ని పట్టుకుని ఏం చేయాలి? ప్రభువుని వెంబడించాలి. అట్టి వెంబడించాల్సిన స్థితి మరణం వరకు నమ్మకంగా ఉండాలి అని దేవునికి సెలవిస్తుంది. ఇప్పుడు అట్టి నమ్మకంగా ఉండే స్థితి త్రియక దేవుడు అందరికీ దయచేసి వర్ధలకు చేయనుగా. ఆమేన్. చిన్న ప్రార్థన చేసుకుందాము. పునరుద్ధానమైన మా యేసుక్రీస్తు ప్రభువా, తండ్రి, మరణ భయంను ఓడించాలి, సాతాను ఓడించాలని ప్రభువా మీరు మాకు నేటి దినమున నేర్పిన విషయాన్ని బట్టి వందనాలు చెల్లించుకుంటున్నాను. మా తండ్రి, ఒకనాడు మరణ భయంతో ఆడిపోయిన నాకు గొప్పదైన విడుదల ఇచ్చావు దేవా. ప్రపంచవ్యాప్తంగా ఉన్న సర్వ మానవాళ్ళని నన్ను గుర్తు చేసుకోండి తండ్రి. మరణ భయంతో కొట్లాడుచిన ప్రతి ఒక్కరూ మరణం అనేది నీ యొద్దకు మార్గమే, నీ చెంతకు చేర్చేటువంటి సాధనమే అని ప్రతి ఒక్కరికి తెలియచేసి నన్ను రక్షించావు, నా కుటుంబాన్ని రక్షించిన రీతిగా అనేక మందిని రక్షించండి తండ్రి. మీరే వెతుక్కుంటూ వారిని రక్షించమని ప్రభా తండ్రి నీ పాదములు బట్టి వేడుకొంచున్నాను ఆయన ప్రభు. ఇదిగో మేము ఎప్పుడైతే తండ్రి ఆయన ప్రభా నన్ను మరణ భయాన్ని ఓడించి నన్ను ప్రభు లేచి నీ అందు విశ్వాసం ఉంచితే మాకు అట్టి జయమే. కాబట్టి అపవాదికి పరాభవము, సిగ్గు, అవమానము, కాబట్టి అపవాదిని కూడా మేము ఓడించగలము. మరి మీరు అన్నిటినీ ఓడించి నాయన ప్రభు మీ పాదముల కింద తన చితక తొక్కారు. ఆయన సమాధానకర్త అయిన దేవుడు శీఘ్రంగా సాతాను మీ పాదముల కింద చితక త్రొక్కించును అని వాక్యం సెలవిస్తుంది. కాబట్టి తండ్రి అటు వాగ్దానం అందరి పట్ల నెరవేర్చి ప్రభా ఎట్టినైనా ప్రభా సందేహాలు కానీ, సంశయాలు, అనుమానములు ఇవన్నీ పాపములే. కాబట్టి తండ్రి వీటి నుండి అందరినీ విమోచించండి, అందరికీ తోడుండి మీరు పొందిన జయము ఎల్లవారికి జయముగా అనుగ్రహింపు చేసే పునరుద్ధాన దినముల్లో మరణ భయంతో ఉన్న ప్రతి ఒక్కరిని విడిపింపు చేయమని, ఆత్మహత్య తలంపుల నుంచి విడిపించమని, నిరాశకులు దాన్ని విడిపించమని, ఆకలి చావులు మీరు ఆపివేయమని, ప్రతి ఒక్కరికి అరచుకాకులకు ఆహారం పెట్టేవాడు మీరే కదా దేవా, పోషకుడైన మీరే. సమస్తాన్ని అందరికీ అందజేయమని, అపనమ్మికని తీసివేసి భవిష్యత్తు కొరకు నిశ్చింతతో ఎవరు మరణించకుండా మరి నాన్న ప్రభా వారి ఆ జీవితాన్ని అంతం చేసుకోకుండా వారి ఆత్మను నరకంలోనికి పడవేసుకోకుండా ప్రభా ఎవరు వారి సొంత నిర్ణయములతో వారిని ప్రభా తనని జీవించుకున్నట్లుగా ప్రతి ఒక్కరిని సమర్పణ చేస్తున్న వారి తలంపులు, మార్గములు, భవిష్యత్తు, వారి పరిస్థితులు, కాలగమనాలు, వారి నాన్న పోషణ, వారి సమస్తాన్ని సమర్పణ చేస్తుండగా నిత్య పోషకులు, నిత్య కాపుదల కర్తవ్యం కాపరివి ఆయన ప్రభా అందరినీ బిడలు కాబట్టి అందరినీ కాపుదలు అనుగ్రహించి నన్ను వారి దోషంలో మన్నించి ప్రభా మీరే తండ్రి నన్ను నిరాకడ వచ్చే వరకు అందరినీ నీ సజీవుల రెక్కల చాటును భద్రపరిచి బుద్ధికల కన్యకల వరుసలోకి అందరినీ కూడా సిద్ధం చేసి నడిపించమని వరుడుగా నన్ను నేస్తున్నామని ప్రార్థన అడుగుతున్నాను పరమ తండ్రి. ఆమేన్. పరలోకమందు మా తండ్రి నీ నామం పరిశుద్ధపరచబడిన గాక, నీ రాజ్యం వచ్చుగాక, నీ చిత్తం పరలోకమందు నెరవేర్చిన భూమి మీద నెరవేరును గాక. మన దిన ఆహారం నేడు మాకు దయచేయము, వాళ్ళ ప్రార్థన చేసిన మేము క్షమించిన ప్రకారం మా ప్రార్థన క్షమించము, మా శోధనకు తెక్కి తప్పించము. రాజ్యము, శక్తి, మహిమ నిరంతరం నీవైనా తండ్రి. ఆమేన్. ప్రవేశ రక్తం జయము, అపవాద క్రియలకు లయము. ప్రవేశ రక్తం జయము, అపవాద క్రియలకు లయము. ప్రవేశ రక్తం సంపూర్ణ విజయం, అపవాద క్రియలకు అనంతకాల నాశనం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. స్తోత్రం, స్తోత్రం, స్తోత్రం. ఆమేన్, ఆమేన్, ఆమేన్. తండ్రి అయిన దేవుడి ప్రేమయు మరణను జయించిన ఇచ్చిన ఆలోచనజయుడైన యేసుక్రీస్తు ప్రభువారి కృపయు మరణమే లేకుండా తన రాకడలో మేఘం మీద కొనుకోబడే పరిశుద్ధాత్మ దేవుని అన్యోన్య సహవాసము ప్రతి ఒక్కరికి అదే దేవుడు దయచేసి నిత్య జీవం కొరకు సిద్ధపరచును గాక. ఆమేన్. అందరికీ మరణాత.